తెలంగాణ గడ్డ మీద ఉన్న ఏకైక శక్తిపీఠం శ్రీశైల పశ్చిమ ద్వారం తుంగభద్ర నది తీరాన శతాబ్దాలుగా భక్తులను కాపాడుతున్న మహాశక్తి. ఆమె చూపులో అగ్ని ఉంటుంది, కానీ మనసులో మాత్రం కరుణ ఉంటుంది. ఆమెనే మన అలంపురం జోగులాంబ. దేశంలో అష్టాదశ శక్తి పీఠాలు ఉన్నాయి, కానీ జోగులాంబ ఆలయానికి ఒక ప్రత్యేకత ఉంది. పురాణాల ప్రకారం సతీదేవి శరీర భాగాలు పడినప్పుడు ఆమె పై దవడ పళ్ళు పడిన ప్రదేశం ఇదే. అందుకే ఇక్కడ అమ్మవారిని దర్శించుకుంటే సాక్షాత్తు ఆ శక్తి స్వరూపిణిని చూసినట్టే. ఇక్కడ అమ్మవారి విగ్రహం చూస్తే ఒళ్ళు గగురు పొడుస్తుంది. ఆమె ప్రశాంతంగా కూర్చోదు, శవం మీద ఆసీనురాలై ఉంటుంది. జుట్టు గాలిలో ఎగురుతూ తల మీద బల్లి, తేలు, గబ్బిలం, పుర్రే ఉంటాయి. ఇలా ఎందుకుంటుందో తెలుసా? వాస్తు దోషాలు, గృహపీడలు ఉన్నవారు ఈ అమ్మవారిని దర్శించుకుంటే ఆ దోషాలన్నీ పటాపంచలైపోతాయని భక్తుల నమ్మకం. కానీ ఈ ఆలయానికి ఒక విషాద చరిత్ర కూడా ఉంది. 14వ శతాబ్దంలో బహమనీ సుల్తానుల దండయాత్రలో ఈ ఆలయం ధ్వంసమైంది. అప్పుడు స్థానికులు అమ్మవారి విగ్రహాన్ని కాపాడడం కోసం పక్కనే ఉన్న బాలమహేశ్వర స్వామి ఆలయంలో దాచిపెట్టి శతాబ్దాల పాటు పూజించారు. మళ్ళీ 2005లో కొత్త ఆలయాన్ని నిర్మించి అమ్మవారిని అక్కడ ప్రతిష్ఠించారు. ఎన్ని దాడులు జరిగినా చెక్కు చెదరని శక్తి ఆమెది. నవబ్రహ్మ ఆలయ సముదాయం, పక్కనే పారే తుంగభద్రా నది, ఆ గంభీరమైన జోగులాంబ తల్లి రూపు జీవితంలో ఒక్కసారైనా దర్శించాల్సిన అద్భుత క్షేత్రం ఇది. మీరు ఎప్పుడైనా అలంపురం వెళ్లారా? జోగులాంబ తల్లిని దర్శించుకున్నారా? మీ అనుభవాన్ని కామెంట్ చేయండి. ఓం శక్తి జోగులాంబయే నమః. అంబరాల వీధిలో చిన్ని చందమామరా, అందున ఒదిగుందిరా చెవుల పిల్లిరా. నీడ నీలి దీవిలో నీటి మీద మెరిసెగా ఆ వెన్నెల దైవాన్ని నమ్ముకున్న వాడికి, ఈశ్వరోపాసన చేసిన వాడికి నేను కాదు, నాతో ఎప్పుడూ సర్వేశ్వరుడు, నాతో ఎప్పుడూ భగవానుడు ఉంటాడు. ఆయన నాతో కలిసి తిరుగుతుంటాడు, పొదివి పట్టుకుంటాడు. ఆయన నాతో ఉండగా నాకెందుకు బెంగ అన్న ధైర్యం ఇస్తుంది. సామి అంటే హామీ తలై ఉంటాడు రా చివరంట, లోకాలనే ఏటాడు నీకు సాయం కాకపోడు. తొలకరికై వేచిన నేలల్లే నీ రాకతో మురిసేము, తీరైన పూల మాలల్లే మా బ్రతుకులు మలిచేము. ఎందుకయా నీకింత దయా, ఎందుకయా నీకింత దయా. అంబరాల వీధిలో చిన్ని చందమామరా, అందున ఒదిగుందిరా చెవుల పిల్లిరా. నీడ నీలి దీవిలో నీటి మీద మెరిసెగా ఆ వెన్నెల కాంతిలో కూర్మముందిరా. కట్టుందిరా, తాపిగా ఈదుకుంటూ నీళ్ళలో ఏములో
tum,